สวัสดีพี่น้องเอฟซีทุกท่านเนาะ พบกับผมเกษตรพาเพลินพี่น้อง มื้อนี้ให้อาหารรอบค่ำพี่น้อง ให้กินกระถิน ก็ก่อนหน้านี้ให้กินมันหมักยีสต์แล้วล่ะพี่น้อง แต่ว่าช่วงนี้กระถินมันออกหลายรัดหลายนะ เดี๋ยวเขาสิแก่ก่อนก็รีบนะ พยายามไปหามาให้เพิ่นกิน หลายแฮงพี่น้องกระถิน อันนี้เป็นหมูแม่สาวท้องแรกละ ที่เคยอัปเดตให้พี่น้องได้เห็นประจำนะ แม่ด่างพี่น้อง ก็ท้องได้น่าจะ 3 เดือนแล้วล่ะ คิดว่าบ่โดนน่ะ ที่ได้เห็นลูกเพิ่นนะพี่น้อง ตามที่ผมเคยลงคลิปไปละ มันบ่ทราบวันที่เพิ่นผสมพันธุ์แน่นอนนะ ตอนนั้นเลี้ยงไว้นำตัวผู้นะ ซึ่งเพิ่นผสมพันธุ์ตอนใดก็บ่สามารถที่จะรู้ได้ แต่ว่าท้องเพิ่นก็เริ่มใหญ่ไปเรื่อยแล้วนะ ก็ต้องท่าลุ้นกันต่อไปนะ มื้อนี้เนาะ บรรยากาศเสียงธรรมชาติก็เพราะพริ้งเลยซะทีเดียวนะพี่น้อง เสียงจักจั่น เสียงไก่ขัน เสียงหมูย่ำยอดกระถินนี่ก็กลมกลืนนะ รู้สึกว่าฟังแล้วก็เสนาะเพาะหูเลยทีเดียวนะ สำหรับวันนี้ผมเกษตรพาเพลินนะ ก็ตามที่เว้ากันนะพี่น้อง ก็สิอัปเดตทุกระยะนะ สำหรับแม่หมูนะพี่น้อง โดยเฉพาะหมูนี่ การเลี้ยงนี่ก็ต้องเอาใจใส่เป็นพิเศษนะ ในระหว่างที่เพิ่นตั้งท้องตั้งครรภ์นี่พี่น้อง ต้องอยู่แบบใกล้ชิดเลยนะ เบิ่งพฤติกรรมของเพิ่นนะ ว่าเขามีลักษณะร่างกายอุดมสมบูรณ์ปานใด มันมีปกติ ผิดปกติหยังแน่สินะ กินไป โอ้ เว้าฮอดไสเนาะ มาหนึ่งอัน โอ้ พอดีมันมีเสียงพี่น้อง ก็เลยลงไปนะ บ่เป็นหยัง มาเริ่มต้นมันใหม่นี่ เอา กินไปละ โอ้ งามพี่น้อง แม่หมูแม่นี่ อันนี้ก็เป็นปลาลูกผสมล่ะ แต่ว่ามันสิแตกต่างกับตัวอื่นนะพี่น้อง แผงหลังเขาสิบ่มีคือไอ้ปลาทั่วไปนะ นี่เขาสิเรียบเลย ผมถามพ่อใหญ่ที่หม่องผมซื้อมานั่น เพิ่นแบบบ่จักว่าเพิ่นพ่อมันเป็นพันธุ์หยัง แม่มันเป็นพันธุ์หยัง เพิ่นก็ว่ามันบ่รู้ดอกว่าซั่น แต่ว่ามันทับปลาล่ะ มันก็ปลาลูกผสมล่ะ แต่ว่ามันก็อยากทราบว่ามันผสมมาแบบใดสินะ แต่เท่าที่ผมเบิ่งนี่น่าสิพันธุ์หมูไอ้พวกรัดไว้มาได้นี่ หรือกระดูหลอก ประมาณนั้นนะ ถ้าผมเดานี่ สีนี่นะพี่น้อง นี่ มันสิออกสีเหลือง เป็นบางจุด เป็นบางหม่อง ซึ่งลักษณะไอ้ตรงแผงคอเพิ่นนี่ก็เรียบ มันสิบ่ตั้งชั้นคือไอ้ตัวอื่นนี่นะ เห็นบ่ นี่ มันสิคอมันสิเรียบๆ เด้ แม่นี่คิดว่าถ้าท้องสามน่าสิ 100 กิโลอยู่ดอกพี่น้อง อันนี้ท้องแรกเด้นี่ ท้องแรกนี่ตอนนี้อยู่ประมาณ 70 เนี่ย ตามที่ผมเดานะ เต็มที่เลย 70 หรืออาจสิบ่ถึง หรืออาจสิเกิน ก็อาจสิเป็นไปได้นะ นี่พี่น้อง โอ้ย กินเนาะพี่น้อง แซ่บแฮง นี่เด้ชานนี่ กระถินที่เพิ่นกินน่ะ เพิ่นสิคายชานมาประมาณนี้ แต่ว่าถ้ายอดอ่อนนี่กลืนไปเลย อันนี้น่าจะกินใบแก่ประมาณนี้นะ ก็เป็นอาหารเสริมให้กับหมูนะพี่น้อง ซึ่งดอกกระถินนี่เป็นโปรตีนอย่างดีเลยเนาะพี่น้อง แต่ว่าช่วงนี้บ่ทันออกดอกนะ ก็มีบางละที่ดอกที่เป็นตูมๆ นะ อันนี้ก็เป็นนี่ดอกกระถินเดี๋ยวประมาณนี้ อันนี้ประมาณนี้ ซึ่งอันนี้ก็ได้ยินเขาว่ามาแล้ว มันก็สิซอยไปเร่งพวกเนื้อแดงนะพี่น้อง นี่ ดอกกระถินที่ตูมๆ นะ ซึ่งตอนนี้ก็บ่ทันได้ออกหลายนะ ก็ให้กินไปก่อนละ อันใดมีอันใดก่อน อ้ายกินอันนั้นเนาะ เอา กินไป เพิ่นกินดีดีเด้พี่น้อง ยอดนี่ กิน โซนที่มันอ่อนนี่เพิ่นสิกลืน แต่ว่าโซนใบแก่นี่เขาสิชาน เอาสิคายชานออกมา นี่ คนเลี้ยงง่ายนี่ ผมมักมาเล่นนำเพิ่นตอนเพิ่นกินนี่ คือสร้างความคุ้นเคยให้เพิ่นคุ้นนะพี่น้อง ยามเพิ่นออกลูกมันสิได้ดูแลง่ายนะ แล้วก็ยามกินอิ่มนี่มักให้อ้อน มักให้เกาเด้เพิ่น เดี๋ยวหมู นี่เบิ่งสีเพิ่นพี่น้อง ประมาณนี้ สีนี่ พี่น้อง อันนี้ผมบ่ได้เลี้ยงแบบยุ่งยากหรอก ผมเลี้ยงให้กินประมาณนี้ล่ะ มันหมากอีดผสมมัน แล้วก็ยอดกระถิน ซึ่งผักบุ้งนี่ โอ้ ผมคันเห็นก็เก็บมาอยู่ แต่ว่าขี้คร้านไปหา มันอยู่ไกล แล้วก็ยามกินหมูรู้สึกว่ามันบ่อ้วนคือกระถินแหม ผมพยายามสังเกตเบิ่งนะ นี่ กินดีขนาด แม่นี่อ้วนสมบูรณ์พี่น้อง แม่ดำก็อ้วนเหมือนกัน แต่ว่าลักษณะโตสิน้อยกว่าแม่ขาวหน่อยนึง แม่นี่สิยาวกว่า แต่ว่าท้องนี่แม่ดำนั่นรู้สึกว่าสิลูกน่าสิดกกว่าพี่น้อง เพราะว่าตอนผสมพันธุ์นั่น ก่อนผสมพันธุ์นะ ผมปล่อยถิ่มไว้ 3 มื้อนะ ให้เขาตกไข่นะ แต่แม่นี่เพิ่นผสมตอนใดก็บ่รู้ ก็เลยคิดว่าน่าสิลูกบ่ดกหรอกนะ สำหรับมื้อนี้ผมเกษตรพาเพลินพี่น้องเนาะ ต้องขอลาพาจากพี่น้องด้วยภาพอันสวยสดงดงามของน้องหมูนะพี่น้อง แล้วพบกันใหม่ในคลิปหน้านะพี่น้อง ก็คิดว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์กดแชร์ กดคอมเมนต์นะ เพื่อเป็นกำลังใจ บ๊ายบาย สวัสดีครับผม